โดยหัวใจ๋สมณะอันแรงกล้า ตี้มีต่อศาสนาทุกแห่งหน ขอสืบสานพุทธศาสตร์หื้อคงทน กู้เหล่าชนชาวไทยไปนิรันดร์ ก็ขอเจริญสุข เจริญศีล เจริญธรรม จงมีแก่บรรดาศรัทธาญาติโยม สาธุชนตังหลาย ตี้ก่ำลังฮับฟัง ฮับชม รายก๋านธรรมะยามค่ำคืนของวันอาทิตย์ ในวันนี้ก็จะได้มาปบปะกับพระอาจารย์วัดบ้านไฮ่ศิลาทอง จื้อว่าพระอาจารย์ปุ้มปุ้ย ตางคลื่นสีขาวเพื่อชาวประชา ออกอากาศ ณ วัดบรรพตสถิต อำเภอเมือง จังหวัดลำปาง ความถี่ 106.5 เมกะเฮิรตซ์ เป๋นช่องตางตี้ศรัทธาญาติโยมสาธุชนตังหลาย ได้ติดต๋ามฮับชมฮับฟัง ติดต๋ามพระสงฆ์องค์ข้าเจ้า นะ ตี้ได้นำหลักธรรมกำสอน นะ ของพระสัมมาสัมพุทธเจ้า ได้มาอู้มาจ๋า นะ หื้อกับคณะศรัทธาญาติโยม เถิงแม้ว่าวันนี้ฝนจะตก ฟ้าจะฮ้องเน่อ ศรัทธาญาติโยม บอกไว้ก่อนว่าถ้ามันดับ ถ้าไฟดับ แล้วเสียงมันหายไปก็บ่ต้องตกใจ๋นะ เพราะว่าฝนตกนะ บางทีมันก็อาจไฟดับได้นะ สัญญาณอินเทอร์เน็ตนะ มันอาจจะบ่ค่อยสมบูรณ์เนาะ ถ้ามันดับแล้วก็จะพยายามตี้จะทำหื้อมันต่อเนื่องกั๋น เพราะว่านะ บางอาทิตย์ก็บ่ได้เจอกั๋นเนาะ เนื่องจากมีภารกิจนะ งานพระศาสนา ก็มีความเจื้อว่าพระสงฆ์หลายรูปหลายต๋นหลายองค์นะ ต่างก็มีภารกิจ มีศาสนกิจไปหั้นไปนี่นะ ศรัทธา อันนี้เปิ้นฮ้องว่าพระสงฆ์สมัยใหม่นะ สมัยใหม่นี่มันตึงมีก๋านมีงานศาสนกิจนะ เปิ้นฮ้องว่างานหลักงานหลวงนะ กิจไปหั้นไปนี่นะ ก็ถือว่าพระสงฆ์เฮาก็ต้องทำหน้าตี้นะ ของตั๋วเก่านะ หื้อสมบูรณ์แบบ หื้อดีตี้สุดนะ เพราะว่าทุกวันนี้เนี่ย เรื่องของภารกิจต่างๆ หลายคู่หลายท่านนะ ก็มีภารกิจ มีก๋านมีงานเกือบทุกวันนะ บางท่านก็มีประปรายนะ ต๋ามแล้วแต่ศรัทธาญาติโยม มนต์ไปหั้นไปนี่ มีกิจหลายตี้หลายแห่ง ก็ต๋ามบทบาทหน้าตี้ ต๋ามภารกิจนะ ก็เป๋นงานนึ่งตี้เฮาจะต้องไปสงเคราะห์ศรัทธาจาวบ้านนะ ต้องไป เปิ้นนิมนต์แล้วก็ต้องไปนะ ไก๋ก็ต้องไป ใก้ก็ต้องไปนะ เออ ศรัทธาญาติโยมต้องเข้าใจ๋นะ พระสงฆ์องค์ข้าเจ้าเดี๋ยวนี้มันเหมือนเมื่อก่อนนะ ยุคสมัยมันเปลี่ยนไปนะ ก็ต้องไป เปิ้นนิมนต์เปิ้นต้องไปนะ ไปเปื้อหยัง ไปโปรดอนุเคราะห์สงเคราะห์ซึ่งกั๋นและกั๋นนะ บางทีบางครั้ง เถิงแม้ว่าฟ้าฝนมันบ่เอื้ออำนวยนะ แต่ก็ต้องไปนะ เปื้อจะหื้อศรัทธาญาติโยมได้อิ่มอกอิ่มใจ๋นะ พระสงฆ์องค์ข้าเจ้านะ มาบ้านมาจอง ทำพิธีนั่นทำพิธีนี่นะ เป๋นศาสนพิธีตี้เฮาเนี่ยก็ต้องจ้วยกั๋นฮักษา เถิงแม้ว่ามันอาจจะบ่ได้เป๋นแก่นเป๋นหลักของพุทธศาสนา เถิงเป๋นเปือกเป๋นกะพี้ แต่ก็ได้ห่อหุ้มแก่นตังในไว้ บ่หื้อพระพุทธศาสนาของเฮานี่นะ มันได้สั่นคลอน เปือกอาศัยกะพี้เนี่ยนะ ห่อแก่นตังในไว้ ห่อแก่นตังในไว้นะ ก็มีความนะ อาศัยซึ่งกั๋นและกั๋นนะ ศรัทธาอาจจะบอกว่า เออ มันเป๋นพิธีกรรมอย่างอั้นอย่างอี้นะ แต่ความจริงแล้วมันก็มีความนะ สำคัญเหมือนๆ กั๋น ดังนั้นภารกิจพระสงฆ์องค์ข้าเจ้านี่ งานก็มีหลายภารกิจ มีงานหลายอย่าง บ่ใจ้ว่าแก่งานนะ ไปสงเคราะห์จาวบ้านอย่างเดียวเนาะ งานปกครอง งานเผยแผ่นะ งานก๋านศึกษาก็ต้องส่งเสริมสนับสนุนนะ บ่ว่าจะเป๋นก๋านศึกษาของนะ พระสงฆ์องค์ข้าเจ้าก็ดี หรือว่าเป๋นของสามเณรก็ดีเนี่ยนะ เจ้าอาวาสหรือว่าพระสงฆ์องค์ข้าเจ้าในวัดนั้นนะ ก็ต้องมีหน้าตี้ในก๋านส่งเสริมสนับสนุน หื้อลูกพระลูกเณรนะ ได้ศึกษาฮ่ำเฮียนวิชาตางพระพุทธศาสนา บ่ว่าจะเป๋นธรรมวินัยนะ บางตี้ก็เฮียนภาษาบาลีนะ นักธรรมต่างๆ นี่ก็ถือว่าเป๋นพื้นฐานนะ ตี้พระสงฆ์องค์ข้าเจ้าเฮาจะต้องเฮียนอยู่แล้ว รวมเถิงนะ โรงเรียนปริยัติธรรมก็ดีนะ แผนกสามัญ หรือจะเป๋นสายใดก็แล้วแต่นะ เฮาก็สามารถตี้จะส่งเสริมสนับสนุนหื้อพระสงฆ์องค์เณรเฮาได้เข้าศึกษาเข้าเล่าเฮียน เพื่อเป๋นก๋านพัฒนาตั๋วเองนะ หื้อเกิดความฮู้ความเข้าใจ๋ มีประสบก๋ารณ์นะ เข้าใจ๋วิถีความเป๋นพระเป๋นเณรนะ สามเณรนี่เถิงแม้ว่านะ จะเป๋นเหล่ากอของสมณะ ก็อยู่ในหนึ่งของพระภิกษุ ในบริษัทสี่อะนะ ก็คืออยู่ในกลุ่มของตุ๊เจ้านะ แต่ก็ยังบ่เถิงตุ๊เจ้าเตื้อ ยังเป๋นเหล่ากออยู่นะ เป๋นเหล่าเป๋นกออยู่นะ ของสมณะนะ อย่างตี้ได้เกริ่นนำไว้เบื้องต้นนี่แหละเนาะ เอา วันนี้ศรัทธาญาติโยม อากาศเย็น อากาศสบายสบายจะอี้เนี่ย เฮาก็จะได้เอาเรื่องราวต่างๆ มาเล่ามาอู้มาจ๋ากั๋นนะ หื้อศรัทธาญาติโยมนะ ได้ฟังได้ฮู้ได้เข้าใจ๋นะ ในเรื่องของความเป๋นไปเป๋นมาของพุทธศาสนา นอกจากได้ฟังเรื่องของประเพณีวัฒนธรรม ธรรมะกำสอนของพระสัมมาสัมพุทธเจ้าแล้วเนี่ยนะ เฮาก็ยังสามารถตี้จะได้ฟังเรื่องอื่นๆ นะ บางทีพระสงฆ์องค์ข้าเจ้าเปิ้นอาจจะได้เอามาอู้แล้วอะนะ ศรัทธาก็สามารถฟังได้นะ ฟังธรรมนี่ฟังซ้ำๆ ได้ ศรัทธา พระสงฆ์องค์ข้าเจ้าแต่ละรูปแต่ละต๋นนี่เปิ้นอู้บ่เหมือนกั๋นนะ ตังตี้เรื่องเดียวกั๋นนะ แต่เวลาก๋านอู้ก๋านจ๋านี่ก็อาจจะบ่เหมือนกั๋นนะ ก๋านอู้ก๋านจ๋าวิธีก๋านต่างๆ นะ บางต๋นก็อู้แหมแนว บางต๋นก็อู้แหมแนว แต่เรื่องเดียวกั๋นนะ ก็ถือว่าเป๋นนะ ผลกำไรนะ กำไรของศรัทธาญาติโยม ได้มีโอกาสนะ ถ้าภาษาบ้านเฮา คนเมืองเฮาเปิ้นว่าเป๋นนาบุญนะ ตี้เฮาได้ฟังธรรมะนะ เถิงแม้ว่าจะอู้เรื่องเดียวกั๋น แต่ว่าเนื้อหาสาระนี่มันอาจจะมีความแตกต่างกั๋นอยู่นะ มันอาจจะบ่เหมือนกั๋นหมดนะ เพราะฉะนั้นนี่ ก๋านธรรมะนี่ ก๋านฟังธรรมะนี่เป๋นสิ่งสำคัญ เป๋นก๋านเอาน้ำเย็นๆ นะ มาชโลมจิตใจ๋ของเฮาหื้อเย็นนะ บางคนนี่ เออ บ่ฟังอะนะ ธรรมะเนี่ย เมินเหียอี้นะ เสียเวลาพ่องนะ บางครั้งนะ เฮาอย่าไปประมาทนะ ธรรมะของพุทธเจ้า เฮาฟัง 1 ชั่วโมงนะ ถ้าเฮาเข้าใจ๋ในเรื่องของหลักธรรมสักอันนึ่งเนี่ย เฮาก็ได้กำไร กำไรชีวิตนะ เฮาก็ได้อานิสงส์อะนะ บางทีเฮาอาจจะบ่ฟังเมิน แต่ว่าถ้าเฮาฟังแล้วเฮาเข้าใจ๋บางเรื่องบางสิ่งบางอย่างในเนื้อหาสาระ ตี้พระสงฆ์องค์ข้าเจ้า เออ แต๊เนาะ เรื่องนี้บ่เกยได้ยินเตื้อ เออ เรื่องนี้เปิ้นบ่เกยเล่ากำเตื้อ เรื่องนี้เปิ้นก็บ่ได้เอามาอู้มาจ๋ากำเตื้อ เนี่ย เฮาได้ยินได้ฟังก็เป๋นนาบุญ เป๋นบุญหูของเฮา บุญต๋าของเฮา ตี้เฮาได้ยินได้หันนะ ตี้พระสงฆ์องค์ข้าเจ้าเฮาเนี่ย ได้เอาเรื่องราวต่างๆ เอาเกี่ยวข้องกับเรื่องของธรรมะ เกี่ยวข้องกับพุทธศาสนาเนี่ย เอามาอู้มาจ๋ามาว่ากั๋นเนาะ อันนี้เฮาก็อู้เถิงเรื่องของก๋านตี้เฮาจะได้ฟังเนี่ย มันเป๋นสิ่งตี้ยากนะ ในโลกนี้เนี่ย สิ่งตี้ยากนี่คือว่าเกิดมาเป๋นคนน่ะ เกิดมาเป๋นคน ตี้เฮาเกิดมาได้เนี่ยมันก็ยากอยู่แล้วเนี่ย ศรัทธาญาติโยมตังหลาย ยิ่งเฮาเกิดมายากยังบ่ปอ โอ้ ผ่านปัญหาอุปสรรคต่างๆ มากมายนะ บ่าเดี่ยวนี้ตึงสะปะ กั๋น มีลูกนะ ลูกหลายบ่ไหว เฮาก็เกิดมายากอยู่แล้วนะ ตึงวันนี้ แล้วเกิดมาได้ปบกับพระพุทธศาสนานี่ยิ่งยากนะ ยิ่งได้มาฟังธรรมะ บางทีเฮาได้ปบบ่ดาย บางคนปบในทะเบียนบ้านว่าศาสนาพุทธนะ หันกั๋นในทะเบียนบ้าน ในบัตรประชาชนว่าเป๋นศาสนาพุทธ แต่เฮาบ่มีโอกาสได้ฟังธรรมะ คนตี้ได้ฟังก็ถือว่าเป๋นสิ่งตี้หายาก เพราะว่าพระสงฆ์องค์ข้าเจ้านะ ตี้จะเทศน์ หรือจะบรรยายเอาธรรมะมาอู้มาขยี้มาขยายมาเตะหื้อเฮาผ่อหื้อเฮาหันเนี่ย หื้อเข้าใจ๋ขึ้นเนี่ย มันยาก มันบ่เจื้อได้ทุกต๋นทุกองค์นะศรัทธา มันเป๋นของใผของมันนะ บางต๋นนี่ โอ้ เปิ้นเตศน์ธรรมนี่ ธรรมเมืองนะ เปิ้นเตศน์เก่งม่อน แต่เปิ้นอู้บ่ได้ เปิ้นบ่บรรยายบ่ได้ บางต๋นนี่บรรยายได้นะ เตศน์ธรรมเมืองบ่ใค่เก่งนะ บางต๋นเตศน์ตึงเมืองได้ บรรยายได้ มันก็แล้วแต่ของใผของมัน อย่างอี้ ศรัทธาเฮานี่ในฐานะตี้เป๋นพุทธศาสนิกชนนี่ ได้มาฟังธรรมตุ๊เจ้านี่ก็เป๋นนาบุญ เป๋นสิ่งตี้หาได้ยาก ยิ่งตี้หาได้ยากกว่านั้นนี่ก็คือว่า เฮาสามารถเอาไปปฏิบัติ แล้วเกิดความเปลี่ยนแปลงของชีวิตของเฮานี่ เออ อันนี้ซ้ำยากนะ บางคนนี่ฟังบ่ดาย เออ ตุ๊เจ้าต๋นนั้นเตศน์อย่างอี้ ตุ๊เจ้าต๋นนี้เตศน์อย่างอั้น นั่นเตศน์ม่อน อันนั้นบ่ม่อนนี่นะ เออ เฮาได้กะตะอั้นน่ะ บางต๋นนี่ก็เตศน์ตลก ม่อนสนุกสนาน บางต๋นนี่ โอ้ เปิ้นเตศน์เอาธรรมะลึกแก่ลงไป เฮาบ่เข้าใจ๋อี้นะ บางทีเฮาฟังอย่างเดียวนะ เฮาได้ฟังอย่างเดียว แต่เฮาบ่ได้เอาสาระสำคัญของธรรมะตี้เปิ้นอู้เนี่ย ไปใจ๊ ไปปรับใจ๊ในชีวิตประจ๋ำวันของเฮา อันนี้มันก็ถือว่าหาได้ยากนะ ในก๋านได้ฟังก็หาได้ยาก ยิ่งเอาไปปฏิบัติ ยิ่งยากนะ ยิ่งเป๋นสิ่งตี้ยาก เพราะนั้นเป๋นโอกาสดีแล้วนะ ตี้ศรัทธาญาติโยมตังหลายเนี่ย เฮาได้มีคลื่น ได้มีสถานี ได้มีพระสงฆ์องค์ข้าเจ้าเปิ้นมีจิตเมตต๋า อนุเคราะห์สงเคราะห์นะ ได้หื้อตั้งสถานี มีสถานีต่างๆ นะ เอามาเผยแผ่ธรรมะกำสอนหื้อศรัทธาญาติโยมได้ฮับฟังกั๋น เฮาลองนึกเถิงสมัยก่อนละ โอ้ บ่ต้องอู้เถิงธรรมะอะ บ่มี บ่ได้ยินน่ะ นะ ถ้าตุ๊เจ้าบ่ไปเตศน์จุตินี่ ยากของอะจะได้ยินนี่นะ เออ บ่ได้ยินน่ะ สมัยก่อนนี่ นะ ถ้าเฮาอู้เถิงเตศน์ตี้ดังๆ เนี่ย นะ ถ้าตางเหนือเฮาก็ตุ๊ลุงทอง นะ พระครูโสภณ บุญญาภรณ์ นะ หรือว่าตุ๊ชูชก ตี้เฮาฮ้องกั๋น หรือว่าตุ๊ลุงทอง เถิงแม้ว่าต้านได้เถิงแก่มรณภาพไปแล้วเนี่ย แต่ว่าถ้าอยากจะได้ยินเปิ้นแต๊ๆ ต้องนิมนต์เปิ้นมานะ สมัยก่อน สมัยก่อนมันมีสื่อ มันมีโซเชียล มันมีอะหยังตี้จะต้องมาผ่อ สมัยเดียวได้ดูหมดอะ เปิดผ่อ ใค่ฟังตุ๊ลุงทองก็ได้ ผ่อใค่ฟังตุ๊ลุงนั่น ตุ๊เจ้าต๋นนี้ โอ้ มีหมดช่องตางนะ มีหมดอะ ช่องตางในก๋านดูสมัยปัจจุบันเนี่ย อันนี้มันมีความแตกต่างนะ จากสมัยก่อนสมัยบ่าเดี่ยวแตกต่างกั๋น ต๋อนนี้เฮากลับมาอู้เถิงเณรน้อย เณรน้อยเนี่ยนะ อาตมาเองก็เจื้อว่าหลายรูปหลายต๋นหลายองค์เนี่ยนะ เปิ้นบวชตั้งแต่น้อย ตั้งแต่เป๋นสามเณรมานะ มันก็มีความแตกต่างกั๋น สมัย 30-40 ปี๋ก่อนเนี่ยนะ ก๋านเป๋นอยู่สามเณรเนี่ยก็มีความอยู่ยาก เพราะว่ามันอาจจะบ่มีความพร้อมเหมือนสมัยปัจจุบัน สมัยก่อนนั้นบ่มีสื่อ บ่มีหยัง มีโทรศัพท์ บ่มีหยังอะ ศรัทธา เนาะ อยู่แบบต๋ามวิถีของใผของมันนะ แต่มาเถิงปัจจุบันนี่นะ ความสะดวกสบายมันก็มีนักขึ้น พระภิกษุสามเณรก็อยู่สบายนักขึ้นนะ แต่ก็มันก็อยู่ตี้ก๋านอุปถัมภ์ค้ำจูอุดหนุนนะ กับศรัทธาญาติโยม เนี่ย เหมือนกับรายก๋านตางคลื่นสีขาวเนี่ย โอ้ เฮาหันศรัทธาญาติโยมตังหลายตี้เป๋นเอฟซีนะ ตี้ได้ติดต๋ามตุ๊เจ้านะ มาก่อมาหื้อก๋ำลังใจ๋ มาอุปถัมภ์อุปถากนะ เปิ้นจวนไปไหนก็ไปอย่างอี้นะ อันเนี้ยนะ เป๋นหน้าบุญของเฮาแต๊นะ เฮาได้จ้วยอุปถัมภ์อุปถากพระสงฆ์องค์เจ้า ถ้าบ่มีศรัทธาได้จ้วยนะ อุปถัมภ์เนี่ยก็อยู่ยากเหมือนกั๋นนะ พระสงฆ์องค์เจ้าในปัจจุบันนี่ ยิ่งเจอเสข่าวตุ๊เจ้าพระเณรนะ บ่อยๆ ซ้ำฮ้าย ศรัทธาบางครั้ง บางท่านบางคนนี่ มีความเหนียวแน่นนะ มีความศรัทธาปสาทะนะ มีความเลื่อมใสศรัทธาในพระสงฆ์องค์เจ้านะ เถิงจะมีเหตุก๋ารณ์ข่าวอะหยังก็แล้วแต่ พระสงฆ์เจ้าเปิ้นก็แยกแยะเป๋น ได้แยกแยะว่า เออ อันนี้เป๋นพระสงฆ์อันนี้นะ อันนี้เป๋นพระสงฆ์อันนี้นะ อย่างเงี้ยเนาะ ถ้าเฮาสามารถแยกแยะได้เนี่ย ศรัทธามันก็มีความเปี่ยมไปด้วยพลังนะ ตี้เฮามีความเคารพนับถือต่อพระรัตนตรัย ก็คือพระพุทธ พระธรรม พระสงฆ์นั่นเองนะ พระสงฆ์นี่มันแบ่งแหละ ศรัทธา เฮาต้องเข้าใจ๋ว่าพระสงฆ์อะ มันมีอยู่สองประเภทนะ เออ นึ่ง อริยสงฆ์ นี่ เฮาต้องเข้าใจ๋พระสงฆ์ก่อน นึ่ง พระอริยสงฆ์ พระอริยสงฆ์นี่หมายเถิงพระตี้เปิ้นบรรลุธรรมไปแล้ว หรือถ้าภาษาบ้านเฮาก็พระเกจิเนาะ อย่างหลวงพ่อเกษมกา ครูบาเจ้าศรีวิชัยกาเนี่ย เปิ้นก็ไปแหม ก็ถือว่าเป๋นอริยสงฆ์นะ รวมไปเถิงปู๊นน่ะ เถิงพระพุทธเจ้าปู๊นน่ะ เถิงสาวกของพุทธเจ้าน่ะ อันนี้เปิ้นฮ้องเป๋นอริยสงฆ์นะ แล้วแต่ขั้นไหนก็ แล้วแต่ก๋านปฏิบัติของแต่ละรูปแต่ละท่านไปนะ ส่วนตุ๊เจ้าทั่วไปนะ ตี้เฮาหันกั๋นอยู่กั๋นตึงวัน หันข่าวหันสื่อกั๋นตึงวัน หรือว่าเฮาหันกั๋นนะ เปิ้นฮ้องว่าสมมติสงฆ์ สงฆ์โดยสมมตินะ ก็คือว่าสมมติเอา จะไปหื้อเปิ้นแบบวางบนหิ้งจะได้อะ มันก็เปิ้นสมมติเอา สมมติมาบวชเป๋นพระเนี่ยนะ เอาสงฆ์เป๋นญัตตินะ ว่าหื้อเข้ามาบวชในพุทธศาสนาอย่างเงี้ยนะ ก๋านบวชเนี่ยความจริงมันก็เข้มงวดนะ ศรัทธา บ่ใจ้บ่เข้มงวด เดี๋ยวนี้มีพระปลอมพระบ่ดีก็มีหลายนะ ความจริงตางคณะสงฆ์น่ะ ผู้บังคับบัญชาด้านบนสูงสุดน่ะ เปิ้นก็มีนโยบาย บ่ใจ้ไปปล่อยปละละเลย ศรัทธาญาติโยม เดี๋ยวนี้ยิ่งมีความเข้มข้นนะ ต่อไปเรื่อยๆ ละ อย่างของพระสงฆ์เจ้า อันนี้เป๋นสมมติสงฆ์ ถ้าศรัทธาญาติโยมตังหลายนะ เฮาแยกแยะนะ สงฆ์ออกจากกั๋นได้นี่นะ เออ เฮาจะเข้าใจ๋นักขึ้นเนาะ ตุ๊เจ้าตี้ดีก็มีนะ ตุ๊เจ้าตี้มันสดตาดอี้เนาะ สดพ่องมันก็มีพ่องนะ ก็มีบ่เต้าใด เต้าตี้เฮาหันข่าวนั้นน่ะนะ พระสงฆ์องค์เจ้าดีๆ มันก็มีอยู่นะ ศรัทธาก็อย่าไปท้อไปแท้ โอ้ หันพระสงฆ์ออกข่าวก็อย่าไปท้อแท้นะ เฮาก็ต้องยึดมั่นในหลักของพระรัตนตรัย ก็คือพระพุทธ พระธรรม พระสงฆ์ ยึดเอาหลักธรรมะของพระพุทธเจ้านี่แหละ เป๋นตี้จั้งตี้เปิ้งของเฮานะ พระพุทธ พระธรรม พระสงฆ์เนี่ยเนาะ เป๋นตี้จั้งตี้เปิ้ง อันนี้คือความเป๋นพระสงฆ์นะ ตี้ศรัทธาญาติโยมได้ไหว้ได้สา ได้สักการะปู๋จาเนาะ ตี้เฮาเคารพนับถือ โอ้ ศรัทธาญาติโยมนี่บางท่านนี่ศรัทธาแต๊นะ นะ ศรัทธาแต๊ อาตมานี่ไปหันนี่ บางทีเฮาไปบิณฑบาตนี่ตกใจ๋เหมือนกั๋นนะ ศรัทธาตี้เปิ้นมีความเลื่อมใสพระสงฆ์องค์เจ้า เปิ้นใส่บาตรได้เปิ้นกราบกับปื้นน่ะ โอ้โห เฮานี่ โอ้ ใจ๋หายว้าวนะ ใจ๋หายเลยน่ะ เพราะหยัง เปิ้นศรัทธาเนาะ เฮาก็คือ มันก็อย่างว่าน่ะ นะ เฮากับตุ๊เจ้าก็เป๋นลูกจาวบ้านเหมือนกั๋น แต่เข้ามาบวชเป๋นสมมติสงฆ์เหมือนเปิ้นน่ะ เฮาก็เป๋นสมมติสงฆ์เหมือนกั๋นน่ะ นะ ก่อนนั้นน่ะ เข้ามาบวช เปิ้นกราบกับปื้น แล้วก็ใส่บาตร โอ้ ถอดเกิบ ถอดรองเท้าเหมือนกั๋นก่อนนะ ศรัทธา อันนี้เปิ้นฮ้องว่ามีความศรัทธาแต๊ เลื่อมใสในพระพุทธศาสนาแต๊ นะ นั่งใส่บาตร โอ้ เฮาหันแล้วนี่ ก็มีความภูมิอกภูมิใจ๋ ดีอกดีใจ๋ ว่า เออ เนาะ คนไทยเฮานี่ยังมีความเคารพนับถือนะ พระสงฆ์องค์ข้าเจ้าตี้มีความยึดมั่นในพระรัตนตรัยอยู่ โอ้ ถือว่าความศรัทธามันบ่ได้หายไปตี้ไหนนะ เรื่องตี้จะอู้ในวันนี้นี่นะ ก็เกี่ยวกับความศรัทธาเหมือนกั๋นนะ นะ แต่จะอู้เถิงว่าสามเณรนะ อู้เถิงเรื่องสามเณรนะ เพราะว่าก็มีความสำคัญนะ ในตางพระพุทธศาสนา เป๋นสามเณรบรรลุอรหันต์ก็มีนะ ศรัทธานะ แต่วันเนี้ยก็จะได้นำหยิบยกเรื่องของสามเณรในสมัยพุทธกาล ก็ประเมินในสมัยพระเจ้าอโศกมหาราชนี่บ่ได้นะ บ่ไก๋เต้าใดนะ เต้าเถิงไก๋ก็บ่ไก๋เต้าใดนะ สมัยพระเจ้าอโศกมหาราช ก็มีสามเณรรูปนึ่งนะ มีจื้อว่านิโครธะนะ จะขอฮ้องจื้อว่านิโครธะ เป๋นสามเณรอายุ 7 ขวบเนาะ ความจริงแล้วสามเณรนิโครธะเนี่ย ก็เป๋นพระนัดดาหรือว่าเป๋นหลานนะ ของพระเจ้าอโศกมหาราชนะ ทั้งซึ่งก็เป๋นโอรสของเจ้าชายสุมนะนะ แล้วก็เป๋นพระเชษฐาตางพระมารดาของพระเจ้าอโศกมหาราช ในช่วงเกิดสงครามเนี่ย มีก๋านชิงราชบัลลังก์กั๋น นี่ก็เป๋นสมัยตี้เฮาได้ฮู้ในประวัติศาสตร์อยู่แล้วนะ พระเจ้าอโศกมหาราชนี่เฮาก็ฮู้อยู่ว่าเป๋นกษัตริย์ตี้ค่อนข้างจะดุนะ ดุ ได้สังหารปี้สังหารน้องรวมหมดนะ เปิ้นก็ได้สังหารเจ้าชายสุมนะนี่ตวย ขณะนั้นเนี่ย นางสุมนาเนี่ย ในฐานะตี้เป๋นชายาของเจ้าชายสุมนะนะ ก่ำลังตั้งครรภ์อยู่ ก็หนีไปอยู่บ้านคนจัณฑาลนะ แล้วก็คลอดโอรสนะ ตี้ใต้ต้นไม้นิโครธะนะ หรือว่าต้นไทรนะ นิโครธอะ ในฮ้องก็นิโครธป้อง แต่จะขอจื้อเป๋นนิโครธะเนาะ มันดูแล้วมันฟังแล้วมันม่วนหูดีหน่อยนะ ก็เลยตั้งจื้อลูกคนนั้นจื้อว่านิโครธะ ต่อมาก็ได้พบกับพระวรุณเถระ และได้บรรพชาเป๋นสามเณรตั้งแต่อายุ 7 ขวบนะ แล้วก็ได้บรรลุธรรมเป๋นอรหันต์นะ ในขณะโกนผมเสร็จเนาะ โอ้ สามเณรรูปนี้นี่บ่ธรรมดานะ บ่ธรรมดา แต่สามเณรน้อยรูปนี้เนี่ย มีลักษณะพิเศษ ศรัทธา นึ่ง มีผิวพรรณผ่องใส สอง เป๋นผู้ตี้มีฝึกตนได้เป๋นอย่างดี สาม มีบุคลิกตี้สงบเสงี่ยมสง่างามน่าเลื่อมใสนะ บุคลิกสงบเสงี่ยม สำรวม ไปไหนก็ระมัดระวัง มีความสงบเสงี่ยม หันแล้วเกิดความเลื่อมใส ศรัทธาญาติโยมตังหลายลองนึกผ่อเนาะ เณรน้อยอายุ 7 ขวบอะ โอ้ย ก่ำลังน่าฮักอะ เดินสงบเรียบ สงบเสงี่ยม นี่ มีผิวพรรณวรรณะผ่องใส โธ่ ถ้าเป๋นลูกเป๋นหลานเฮานี่ก็ใค่อุ้มเนี่ย ศรัทธาญาติโยมก็ตึงจุบๆ ดมๆ อะนะ เออ ความน่าฮัก ก็สามเณรรูปนี้เนี่ย แค่พระเจ้าอโศกมหาราชหันตะอั้นนั่นน่ะโยม หันแก่เดินสงบเสงี่ยม เหมือนกับพระอัสสชิเนาะ ตี้เปิ้นสำรวม เดินบิณฑบาตสำรวมตะอั้นได้นะ ก็เยียะหื้อพระสารีบุตรนะ ต๋อนนั้นก็เกิดความเลื่อมใสเหมือนเดียวกั๋นนะ สามเณรนิโครธะ อันนี้ก็เยียะหื้อพระเจ้าอโศกมหาราชเนี่ย เกิดความเลื่อมใสในขณะตี้เดินผ่านมาได้ นี่ โอ้ ศรัทธา แสดงว่าเณรนี่พลังบ่ธรรมดาเน่อ พลังนะ พลัง เปิ้นว่าพลังจิตตี้เกิดความเสงี่ยม หันบุคลิกท่าทาง แค่เดินผ่านก็ โอ้ เกิดความสงบเสงี่ยม ก็เป๋นเหตุหื้อพระเจ้าอโศกเนี่ย ได้ขอนิมนต์สามเณรเนี่ย มาหื้อโอวาท โด ไปเตสน์ธรรมนะ สามเณรเนี่ยก็อาจจะจ๋ำธรรมะของพระพุทธเจ้านี่แหละนะ ก็ได้เอาไปเตสน์ เขากึ๊ดว่าพระเจ้าอโศกมหาราชเนี่ยนะ เป๋นกษัตริย์ตี้ดุนะ ดุร้าย ในประวัตินี่เปิ้นระบุเลยว่าดุร้าย จันทะอโศก ถือว่าเป๋นผู้ตี้ดุร้ายนะ ก็เป๋นกษัตริย์สมัยก่อนต้องต่อสู้รบนะ กับคนเนี่ยเนาะ ถ้าบ่ดุนี่ก็อยู่บ่ได้นะ ต้องฆ่าศัตรู๋ตังหลาย ตังหลายต่างๆ เนี่ย ก็สู้เมืองนั่นสู้เมืองนี่นะ ก็เป๋นธรรมดา แค่หันแต่เอี้ยเนาะ ก็มีความฮู้สึกว่า เอ๊ะ เณรน้อยนี่อย่างเหมือนเปิ้นน่ะ เออ อย่างเฮาหันบวชพราหมณ์ฤดูร้อนนี่กะ ศรัทธาญาติโยมหันเณรน้อยบิณฑบาตเนี่ย มันตึงอ้อไอ้ อ้อไอ้นี่ เออ บางทีก็ โอ้ เนาะ เณรน้อยนี่ลูกใผหลานใผ น่าฮักแต๊นะ บางทีจะเอาตังค์ เอาขนมใส่เนี่ย โอ้ อันเนี้ยของเณรน้อยมักนี่นะ ยังบ่ปอแบงค์ซาวใส่ เปลี่ยนเป๋นแบงค์ร้อยก็มีนะ เออ โอ้ ยิ่งปั๋นปอนม่วนๆ นำกำเนี่ย เด้อ ศรัทธาตึงตวยมาเนาะ นี่คือความน่าฮักของความเป๋นละอ่อน สามเณรนี่ก็เหมือนเดียวกั๋น แค่เดินผ่านบ่ดายเนี่ย ก็สร้างความคุ้นเคย ความเลื่อมใสนะ หื้อกับพระเจ้าอโศกมหาราชนะ ก็ความจริงแล้วสามเณรนี่ก็มันก็เป๋นหลานน่ะนะ พระนัดดาคือมันก็เป๋นหลานของเปิ้นนะ แต่มันก็ว่า โอ้ มีความคุ้นเคย เยียะหื้อพระเจ้าอโศกมหาราชเนี่ย บอกหื้อทหาร บอกหื้อข้าราชบริพารน่ะ ไปนิมนต์สามเณรมาเนาะ นะ โอ้ สามเณรนี่มานี่บ่ธรรมดาแน่นอน รอบนี้ศรัทธา แต่ฟังต่อไปเลยว่า ในเมื่อหลังจากตี้พระเจ้าอโศกมหาราชอะ นิมนต์สามเณรน้อยเนี่ย 7 ขวบเนี่ย เข้ามาในเมืองน่ะ มาในวังน่ะ เณรเนี่ยจะได้พ่องนะ ในหัวข้อเนี่ยมันจะบอกว่า ก๋านแสดงธรรมตี้เปลี่ยนโลก เป๋นเรื่องตี้แปลกนะ แปลกมากเลย สามเณรเข้ามาในวัง พอเข้ามาแล้ว พระเจ้าอโศกก็ตรัสว่า นิมนต์เถิด ท่านผู้เจริญ ท่านเห็นสมควร ณ ที่ใด โปรดนั่ง ณ ที่นั่นเถิด โน่ สามเณรนิโคทระก็มองไปผ่อกับผ่อไปรอบตั๋ว เอ๊ะ มันมีตุ๊เจ้าสักต๋นนี่ ตุ๊เจ้ามีละ สามเณรมีรูปเดียว แล้วใผจะกล้ามาเนาะ จะมาเตสน์ธรรมหื้อกับพระเจ้าอโศกมหาราช เจ้าเมืองสมัยก่อน แล้วเป๋นสามเณรน้อย ศรัทธาลองกึ๊ดผ่อละ เฮากึ๊ดเถิงสมัยบ่าเดี่ยวนี่ เฮายังบ่กล้าไปเนี่ย นะ พระเจ้าอยู่หัวเปิ้นนิมนต์ไปแสดงธรรมในวัง เฮายังบ่กล้าไป มันก็ นี่เณร 7 ขวบอะ แล้วพระเจ้าอโศกมหาราชเนี่ย พระสงฆ์ก็ต่างฮู้กิตติศัพท์ดีว่าเป๋นกษัตริย์เจ้าเมืองตี้ดุร้ายนะ ตี้ดุนะ ถ้าภาษาเมืองเฮาก็สวกขนาดอะนะ ถ้าใผทำผิดตึงบ่ไว้หน้าเลยนะ ประมาณเนี้ยนะ เอ๊ะ สามเณรน้อยนี่ก็ผ่อรอบไปรอบมา บ่หันมีตุ๊เจ้าสักต๋นน่ะ โอ้ ปุ้นเลย ตรงเข้าไปหาพระเจ้าอโศกมหาราช จับมือน่ะ จับพระหัตถ์พระเจ้าอโศกมหาราช เหมือนกับว่าหื้อพยุงขึ้นน่ะ สามเณรนิโครธะเนี่ย ปรากฏว่าขึ้นไปนั่งบนราชบัลลังก์ของพระเจ้าอโศกมหาราช ศรัทธา โอ้โห ถ้าอย่างเฮาเนี่ย โอ้โห เณรน้อยจะไปเยียะหยังจะอั้นนี่เนาะ ไปขึ้นนั่งหยังปู๊นนี่นะ ถ้าคนเมืองเฮานี่นะ ก็ขึ้นไปนั่งบนพระราชบัลลังก์ของพระราชา โอ้โห มีความกล้าหาญชาญชัย ความเด็ดเดี่ยวขนาดสามเณรนี่ กล้าไปนั่งบัลลังก์ของพระเจ้าอโศกมหาราช พอขึ้นไปนั่งปุ๊บเนี่ย ก็ได้แสดงธรรม ธรรมอันนี้เนี่ย ฮู้สึกว่ามันมีความสำคัญ นะ ตี้สามเณรแสดงเนี่ย คือว่าจาใดพ่อง เพราะว่าสามเณรเนี่ย เปิ้นฮู้ว่าพระเจ้าอโศกมหาราชเนี่ย นะ เป๋นจาใดเนาะ นะ เป๋นจาใด เป๋นกษัตริย์ตี้ดุร้าย ฆ่าคน ฆ่าหมู่ เปิ้นฮ้องว่าได้จ้วงชิงบัลลังก์กั๋นนะ เปิ้นได้จะฮู้ แล้วก็ฆ่าศัตรูอันนี้เยอะแยะมากมาย ก็เป๋นธรรมะตี้เปิ้นได้ฟังจากพระพุทธเจ้ามา นะ ก็ได้สอน นะ ได้กล่าวแก่พระเจ้าอโศกมหาราชว่า ความไม่ประมาทเป๋นตางบ่ต๋าย ความประมาทเป๋นตางแห่งความต๋าย ถ้าเป๋นภาษาบาลีก็ว่า อัปปมาโท อมตะปะทัง ความไม่ประมาทเป๋นตางไม่ต๋าย ปมาโท มัจจุโนปะทัง นะ ความประมาทเป๋นตางแห่งความต๋าย ถ้าอ่านบาลีผิดขออภัยเน่อ พระเจ้าอโศกมหาราชเนี่ย แค่ได้ยินสามเณรได้อู้ได้เตสน์ตะอี้เนี่ย ศรัทธาญาติโยม โอ้โห เปิ้นก็กึ๊ดว่า เอ๊ะ สามเณร 7 ขวบอะ อะหยังมาเข้าใจ๋เถิงความประมาท เถิงความบ่ประมาท ความประมาท อันนี้เป๋นธรรมะครั้งสุดท้ายของพระพุทธเจ้าตี้พระองค์ตรัสไว้เนี่ย คือความบ่ประมาทน่ะ ก็คือเป๋นธรรมะตี้มันสรุปไว้ทั้งหมด คือว่าบ่หื้อคนเฮาเกิดความประมาท ถ้าประมาทก็คือต๋ายอะนะ ถ้าบ่ประมาทก็คือบ่ต๋ายเนี่ยนะ เป๋นข้อสรุปหมด ก๋านแสดงธรรมครั้งนี้เนี่ย โอ้ พระเจ้าอโศกเนี่ยก็ได้ยินก็เกิดความเลื่อมใสศรัทธาอย่างแรงกล้า แล้วก็เปลี่ยนแปลงตั๋วเก่า เนี่ย ศรัทธาตี้อาตมาได้อู้ข้างต้นนะว่า ธรรมะ ถ้าฟังแล้วนำไปปฏิบัตินี่นะ เนี่ย มันจะเป๋นนาบุญหรือว่าเป๋นสิ่งตี้ยากสำหรับเฮา พระเจ้าอโศกมหาราชอะ แค่ได้ยินสามเณรเนี่ย เตสน์ตะอี้บ่ดาย เปลี่ยนตั๋วเก่าเลย เอาธรรมะตี้สามเณรเนี่ยได้เตสน์หื้อฟังอะ เอาไปเปลี่ยนตั๋วเก่า จากเมื่อก่อนเนี่ยเป๋นคนมิจฉาทิฏฐิหันผิดอยู่ตลอด ก๋ายเป๋นคนมีสัมมาทิฏฐิ จากจันทะอโศก เป๋นกษัตริย์ผู้ดุร้าย หรือว่าอโศกผู้ดุร้าย ก๋ายเป๋นธรรมะอโศก อโศกผู้ทรงธรรม โน่ ศรัทธา นี่ขนาดกษัตริย์นะ นี่ก็สามเณร 7 ขวบได้นะ อันนี้ปะโถ ตึงวันเจ้าเตสน์ ตึงเตสน์ ตึงบรรยาย ตึงสอน ตึงสะปะสะเปด ศรัทธาก็ยังบ่เข้าใจ๋เตื้อ เปิ้นว่าก๋านทำบุญเป๋นจาใด เฮาก็ยังบ่เข้าใจ๋เตื้ออี้นะ อันนี้เปิ้นฟังเตื้อเดียวเนี่ย เปิ้นเปลี่ยนตั๋วเก่าเลย ศรัทธาหันก่อว่า จากอโศกมหาราชเนี่ยนะ แค่ได้ฟังธรรมะ อาจจะเป๋นส่วนนึ่งแล้วก็เปลี่ยนตั๋วเก่า นอกจากนั้นเนี่ย ก็เปลี่ยนจากความดุร้ายตี้เฮาว่าตะกี้เนี่ย ก๋ายเป๋นความเมตต๋า นี่ศรัทธาเนี่ย หัน คืออานิสงส์ของก๋านเอาธรรมะไปปฏิบัตินะ เปลี่ยนแคว้นของพระองค์เนี่ย เป๋นอาณาจักรแห่งพระธรรม เยียะหื้อบ้านเมืองเกิดความสงบสุข และมีความเจริญรุ่งเรือง พสกนิกรชาวไทยทุกหมู่เหล่าก็อยู่เย็นเป๋นสุข ปฏิบัติโดยทศพิธราชธรรม นี่ ยังบ่ปอนะ พระเจ้าอโศกมหาราชเนี่ย ยังได้ส่งพระสมณทูต พระสงฆ์เนี่ย ไปเผยแผ่พุทธศาสนาเนี่ย เก้าตี้เก้าแห่ง แต่ก็จะบ่อู้มาตี้นี่เตื้อ รวมเถิงแถบสุวรรณภูมินะ แต่บ่อู้ว่า เก้าตี้เก้าแห่งเก้าสายไปตางใดพ่องเนาะ อันนี้อู้เถิงสามเณรก่อน อันนี้ก่ำลังจะมองว่า สามเณรเนี่ย นะ มีบทบาทสำคัญ นะ ในก๋านเปลี่ยนแปลงพระเจ้าอโศกมหาราช ซึ่งเป๋นกษัตริย์ตี้ยิ่งใหญ่ เป๋นกษัตริย์ตี้เปิ้นฮ้องว่า ภาษาฮ้องว่าสวกเนาะ ดุ นะ ใผฮู้ใผหันนี่ก็บ่กล้าเข้าใก้อะ นะ แม้แต่พระสงฆ์องค์ข้าเจ้าจะไปเตสน์ธรรมนี่ ก็ยังบ่กล้าไปเลยนะ อันนี้มันเป๋นเรื่องของความเปลี่ยนแปลงครั้งใหญ่ของกษัตริย์ตี้มีจื้อว่าอโศกมหาราช จากเมืองนองเลือดนอง โอ้โห สะปะ คนต๋ายเกลื่อนบ้านเกลื่อนเมือง ก๋ายเป๋นอาณาจักรพระธรรม โดยฝีมือของสามเณรนิโครทะ หรือนิโครธ ไปเปลี่ยนทัศนคติ ไปเปลี่ยนแปลงพระเจ้าอโศกมหาราช เพราะอย่างน้อยตี้สุดนะ เปิ้นก็เป๋นหลาน นะ สามเณรนี่เป๋นหลาน เป๋นพระนัดดาเป๋นหลาน ก็เหมือนกับเฮาเนี่ยกะ โอ้ ถ้าลูกหลานสอนเนี่ย ป้อย่างกิ๋นเหล้าพ่องบ่ อี้เนาะ ย่างอันนั้นนี่พ่องบ่ ย่างนั่นพ่องบ่ เอี้ย ลูกหลานบอกเฮาก็จับใจ๋อ่อนนะเนาะ บางทีก็เปลี่ยนได้ก็มีนะ ลูกหลานก็ด้วยความเกรงใจ๋ อาจจะเป๋นเรื่องของความเป๋นหลานตวยนะ แล้วก็ความผูกพันน่ะเนาะ ความผูกพันมันต้องมี แล้วเปิ้นก็อาจจะนึกเถิงว่า เออ ก่อนอาจจะเกย นะ ฆ่าป้อเปิ้น อย่างเงี้ยกะเนาะ ก็เลยว่า เออ พอสามเณรไปบวชมา เออ เนาะ บวชมาแล้วก็เตสน์ธรรมถูกอกถูกใจ๋นะ เณรตั๋วน้อยเดียว เหมือนกับเฮาฟังสามเณรน้อยเตสน์ธรรมนะ ศรัทธา ลองฟังเต๊อะ ถ้าเป๋นเณรน้อยเตสน์นั้น โอ้ ถ้าเสียงม่วนอี้นะ เอาเต๊อะ เออ หยอดไปหื้อใส่หมดอะ นะ เณรน้อยนะ อ๋อ น่าฮักเนาะ เณรน้อยอย่างนั้น เสียงม่วนเสียงหวาน เอ้า ถ้าเป๋นหัวองค์อู้นี่ก็เหมือนกั๋น ถ้าไปเตสน์นี่เสียงม่วนจะได้กระจ่าง ใส่เต้าเก่าแล้ว เติมเติมเติมสักเตื้อหมดเนาะ เออ มีส่วนนะ มันก็มีส่วน เพราะฉะนั้นเรื่องของสามเณรเนี่ยนะ โอ้ มันเป๋นเรื่องตี้ความอัศจรรย์มันมี ความจริงมีหลายรูปนะ ข้างหน้านี่ก็อาจจะเอามาเล่าสักต๋นสักองค์ก่อน สามเณรเนี่ย น่าสนใจ๋เนาะ เพราะว่าวันติ๊ดหน้านี่จะไปธุระ บ่ฮู้จะตันก่อนะ แต่ถ้ามันตันก็จะเอามาเล่า แล้วก็จะอัดเทปหื้อเนาะ แต่ถ้ามันตันก็จะไลฟ์สดตางเฟซบุ๊กส่วนตั๋วเนี่ย หื้อกับศรัทธาญาติโยม อันเนี้ยเฮาลองกึ๊ดผ่อนะ อย่างตี้อาตมาได้ว่าเมื่อกี้นี่ว่า ธรรมะเนี่ยนะ แค่ได้ฟังแล้วเฮามาไปใจ๊ในชีวิต แล้วมันปรับเปลี่ยนชีวิตของเฮาได้นี่ แสดงว่ามันมีพลังนะ ธรรมะของพระพุทธเจ้ามีพลัง เนี่ยเฮาเปลี่ยนใจ๋ได้นะ เฮาคิดว่านะ พระเจ้าอโศกมหาราชเนี่ยเป๋นกษัตริย์ตี้ดุร้าย เป๋นกษัตริย์ตี้ใผก็กั๋วนะ ได้ยินจื้อเสียงก็กั๋วละอี้นะ แต่ยังได้ยินสามเณรน้อยเตสน์ธรรมเรื่องความประมาท ความประมาทบ่ดายเนี่ย โอ้โห ยังสามารถเปลี่ยนอกเปลี่ยนใจ๋ ก๋ายเป๋นหื้ออาณาจักรบ้านเมืองเป๋นพระธรรมหมดนะ เป๋นอาณาจักรของพระธรรมหมดเลยนะ ก๋านต่อสู้ ต่อสู้ก็หมายความว่าทิ้งดาบละ ทิ้งดาบไปเลยนะ อันนี้ก็เป๋นสิ่งตี้น่าอัศจรรย์ ตี้เปิ้นบอกว่า ธรรมะเปลี่ยนโลกอะ เออ มันเปลี่ยนแต๊เฮานะ สามเณรรูปนี้สุดยอดอะนะ สุดยอด สุดยอดในก๋านเทศน์ แล้วก็สุดยอดในก๋านตี้จะโน้มน้าวจิตใจ๋หื้อพระเจ้าอโศกมหาราชเนี่ยนะ ได้เปลี่ยนอกเปลี่ยนใจ๋นะ อันนี้เยียะหื้อพระเจ้าอโศกมหาราชเนี่ย เลิกทำสงคราม นี่ สงครามเนี่ยคือสวะดาบอะนะ เปิ้นว่าสวะดาบเลยนะ เนี่ย อานิสงส์แค่ได้ฟังธรรมจากสามเณรนะ เปลี่ยนจากหน้ามือเป๋นหลังมือนะศรัทธาเนาะ แล้วก็สำคัญเนี่ย ได้สร้างโรงพยาบาล หื้อตึงคนตึงสัตว์นะ ทั่วราชอาณาจักร ขุด บ่อน้ำ ปลูกต้นไม้ ถนนหนตาง เปลี่ยนบรรยากาศ จากตี้มีสงครามตลอดเนี่ย ก๋ายเป๋นสร้างความสมดุลหื้อธรรมชาติ ก็คือใจ๊ธรรมะนั่นเอง แล้วก็เสาอโศกน่ะ ก็เป๋นเสาหินตี้จารึกหลักธรรมไว้นะ เปื้อสอนหื้อประชาชนอยู่ในศีลในธรรม เฮายังหันอยู่นะ เสาอโศกในปัจจุบันเนี่ยนะ ถ้าจ๋ำบ่ผิดนี่เปิ้นยังมีรางวัลเสาอโศกนะ เสาอโศกนี่เป๋นสัญลักษณ์ของศีลธรรม เป๋นสัญลักษณ์ของศีลธรรม คนตี้มีศีลมีธรรมน่ะนะ แล้วก็มีก๋านชำระสังคายนาโด แล้วก็ตี้สำคัญก็คือส่งสมณทูตสายต่างๆ เก้าสายตี้ได้อู้ไปตะกี้เนี่ย อันนี้มันเป๋นเหตุตี้เกิดจากพระเจ้าอโศกมหาราช ได้ฟังธรรมจากสามเณรนิโครทะ หรือว่าเณรนิโครธนะ ฟังเรื่องเดียวนะ ความประมาทกับความประมาทแต่อันนะ นะ ถ้าประมาทก็ต๋าย ถ้าไม่ประมาทก็ถือว่าไม่ต๋ายนะ ข้อคิดตี้น่าสนใจ๋อันนึ่งคือศรัทธาญาติโยม แปลกว่า เอ๊ะ สามเณรอายุ 7 ขวบเนี่ย หยังต้องขึ้นไปนั่งบัลลังก์ ในเกร็ดธรรมเนี่ย เฮาต้องมาวิเคราะห์ว่าสามเณร 7 ขวบนี่หยังกล้าขึ้นนั่ง ถ้าถามว่าเป๋นเฮาทั่วไปนี่เฮากล้าก่อ เฮาบ่กล้าก้าเนาะ สามเณร 7 ขวบมันยังกล้า อันนึ่งนะ ถ้าเฮาวิเคราะห์ดูเนี่ย อาจจะความเป๋นหลาน อาจจะมีความคุ้นเคยอะนะ คุ้นเคย ฮู้จักมักคุ้นกับพระเจ้าอโศกมหาราช เออ ก็อาจจะมองว่าเป๋นหลานเนาะ นะ เป๋นหลานตี้ขึ้นนั่งได้ แต่ถ้าเฮามองในเรื่องของหลักธรรม เฮาวิเคราะห์ต๋ามหลักธรรมเนี่ย นะ เป๋นก๋านแสดงก๋านลองใจ๋นะ หื้อว่าพระเจ้าอโศกมหาราชเนี่ย เปิ้นติดกับหมู่นี้ก่อนะ ยึดติดก่อ และแสดงธรรมเนี่ย เหมือนกับว่าธรรมเนี่ย ธรรมะน่ะ มันอยู่เหนืออำนาจของทางโลก นี่มันเป๋นปริศนาเน่อ ศรัทธาญาติโยมตังหลาย ธรรมะย่อมเป๋นราชาตี้แท้จริงเหนือใจ๋คน เป๋นกำตี้สูงนะ เข้าใจ๋ก่ออันนั้นนะ เปิ้นฮ้องว่าธรรมะเนี่ย ถ้ามันอยู่ตี้ไหนเนี่ย มันอยู่เหนือหมด อย่างเฮาเป๋นคนมีศีลมีธรรมเนาะ เฮาจะต้องอยู่เหนือคนตี้บ่มีศีลมีธรรม นะ คนขาวกับคนดำเนี่ยก่ะ ขาวมันต้องอยู่สูงกว่าดำนะ คนดีย่อมอยู่เหนือคนชั่วนะ ย่อมอยู่เหนือ คนชั่วจะต้องเก๋ง บ่กั๋วแต่ต้องเก๋ง แล้วก็ธรรมะเนี่ยย่อมเป๋นราชาตี้แท้จริง เหนือใจ๋คน นะ ธรรมะมันอยู่ในจิตใจ๋ อยู่เหนือจิตใจ๋ของคนตังนั้นนะ เพราะนั้นเนี่ย มันเป๋นความหมายนะ มันเป๋นความหมาย สามเณรรูปนี้มันเหมือนกับเป๋นปริศนาธรรมน่ะ หื้อเฮาเข้าใจ๋ว่า เออเนาะ สามเณร 7 ขวบละกล้าเนาะ กล้า แต่จริงๆ แล้วมันเป๋นปริศนาสอนหื้อเฮาว่า ธรรมะนะ อยู่เหนืออำนาจทางโลก ทุกคนตี้อยู่ในโลกนี้ ถ้ามีธรรมะ มันจะอยู่เหนือคนอื่น เฮาต้องใจ๊ธรรมะนะ หื้ออยู่เหนืออำนาจ อย่าเอาอำนาจไปอยู่เหนือธรรมะนะ มันอยู่บ่ได้นะ และตี้สำคัญแหมอันนึ่งก็คือเรื่องของความศรัทธา ความเลื่อมใสศรัทธาก็มีความสำคัญนะ ตี้พระเจ้าอโศกมหาราชนะ ตี้มีต่อสามเณรนิโครทะ แค่หันก๋านเดิน ความสงบเสงี่ยม โอ้ ยิ่งได้ฟังธรรมะ โอ้ ยิ่งมีความศรัทธาไปกั๋นใหญ่เลยนะ ไปกั๋นใหญ่เลย เพราะว่าความศรัทธาเนี่ย มันมีความสำคัญอย่างยิ่งต่อจาวพุทธเฮา ถ้าเฮาบ่มีศรัทธานะ เฮา าก็บ่เยียะหยังอะ บ่ไปอะวัด บ่ไปหาตุ๊เจ้า เปิ้นเจิญก็บ่มา เปิ้นจวนก็บ่มาละ นะ อย่างตี้อาตมาเองเกยอู้หลายครั้งในศรัทธาว่า ถ้าเราไม่เกิดความศรัทธาปสาทะ บ่มีความเลื่อมใสในพระพุทธศาสนา บ่มีความเลื่อมใสในพระสงฆ์ บ่มีความเลื่อมใสในวัดในวาน่ะ จวนทำบุญตึงไป ตึงบ่ฮอม บ่ทำเหียเลย อันนี้กึ๊ดว่าหลายๆ ต๋นหลายๆ องค์เปิ้นเกยอู้เรื่องนี้นะ มันเป๋นสิ่งตี้สำคัญ ตี้เฮาไปกั๋น มาหากั๋นนี่เพราะหยัง เพราะเฮาเกิดความศรัทธา ศรัทธาญาติโยมก็มีความเลื่อมใสศรัทธาต่อพระสงฆ์ พระสงฆ์น่ะก็มีความศรัทธาต่อจาวบ้านนะ ต้องใจ๊ตึงสองเลยนะ บ่ใจ้ก้าศรัทธามาศรัทธาต่อตุ๊เจ้าอย่างเดียว นี่สมัยนี้มันต้องไปตึงสองนะ ต่างคนต่างมีความผูกพันกั๋นนะ มีความฮัก มีความผูกพันซึ่งกั๋นและกั๋น เฮาเถิงไปหากั๋นนะ ตุ๊เจ้า เปิ้นจะมีพิธีหล่อเตียนเน่อ จะมีพิธีทำบุญหั้นเน่อ นี่เน่อ เฮาก็มากั๋นนะ ศรัทธา ศรัทธาญาติโยมลุกตี้อื่นตี้ไก๋ ต่างวัดต่างวา ต่างจังหวัดต่างอำเภอก็มากั๋นเนี่ย เพราะ มาเพราะหยังอ่ะ ก็เนี่ย เพราะความเลื่อมใสศรัทธา ศรัทธาตั๋วเดียวเนี่ยแหละ มันมาหากั๋นนี่นะ ยังบ่ปอน่ะ จกตังค์ฮอมแหม นี่ มันเกิดขึ้นความอิ่ม อิ่มอกอิ่มใจ๋ ปลื้มปีติ ปลื้มเปรม นะ ในจิตในใจ๋เฮามันเกิดขึ้น มันเยียะหื้อเฮาเนี่ย เกิดความมีแรงศรัทธานักขึ้น นะ เปิ้นว่ามีพลังแฮงศรัทธาเนี่ยนักขึ้นว่า โอ้ แต๊ ตุ๊เจ้าตี้เปิ้นทำดีมันก็มีนักเลยเนี่ย เฮากึ๊ดอย่างอี้นะ นะ ตี้มันหลงซื่อหลงเซื่อนะ มันก็นิดๆ น้อยๆ เนี่ย เฮาก็กึ๊ดไปเตี้ย เนี่ย พระเจ้าอโศกมหาราชเนี่ย แค่หันสามเณรเดินผ่านนะ แค่เดินผ่าน แล้วก็ได้ฟังเตสน์ธรรมของสามเณรเนี่ย เปลี่ยน โอ้ เกิดความศรัทธาตี้เป๋นพลังแฮงตี้สุดอะ เปลี่ยนตั๋วเองหมดนี่นะ จากคนหันผิดนะ มาเป๋นหันถูก จากตี้ว่าเป๋นคนดุร้ายนะ ก๋ายเป๋นคนตี้มีศีลมีธรรมอะนะ มีศีลมีธรรม มันเปลี่ยนเลย เหมือนกับตึงวันเนี่ย ศรัทธาญาติโยมทุกท่านทุกคนเหมือนกั๋น อย่างพระสงฆ์องค์ข้าเจ้าเปิ้นเตสน์ เตสน์ธรรม เตสน์สอน เตสน์บอก เตสน์กล่าว หรือว่าเป๋นแบบเป๋นอย่างหื้อเฮาเนี่ย ถ้าเฮาสามารถพลิกตั๋วเองได้เนี่ย อาตมายกตั๋วอย่าง ในบ้านไฮ่เนี่ย บ้านไฮ่ศิลาทองนี่นะ ลำปางนี่นะ มาใหม่ๆ เนี่ย อาตมาก็มาพยายามรณรงค์เรื่องก๋านลดละเลิกอบายมุข โดยเฉพาะเรื่องก๋านกิ๋นเหล้านี่ นะ เครื่องดื่มแอลกอฮอล์เนี่ย มีหลายคนน่ะ เปิ้นเลิกดื่มเลยน่ะ เนี่ย ศรัทธา แสดงว่าเฮาเอาธรรมะตั๋วนี้ไปใจ๊ หื้อมันเกิดประโยชน์นะ เดี๋ยวเปิ้นก็จะว่า เอา ต่อไปเน่อ ศรัทธา บ่ดีไปเล่าขวัญคนนั้นคนนี้นะ ผิดศีลข้อตี้สี่เนี่ย เนี่ย ศรัทธาฟังแล้ว เออ เอาไปเปลี่ยนแต๊เนี่ย เล่าไหวอะ กำนี้นะ หื้อผ่อตั๋วเก่าอย่างเดียว คนอื่นบ่ผ่อละอี้นะ เนี่ย แสดงว่าเฮาเอาธรรมะนี่ไปสอนแต๊ นะ สอนตั๋วเก่านะ เฮาบ่ต้องสอนคนอื่นเตื้อ สอนตั๋วเก่า ถ้าว่าตุ๊เจ้าเปิ้นเอามาสอนก็ถือว่าเปิ้นเป๋นหน้าตี้สอน แต่เปิ้นมีหน้าตี้แนะนำ ชี้แนะ ชี้ทาง นะ เปิ้นบ่ได้สอนเฮาอะ นะ แต่ว่าเพียงแต่มาชี้แนะ ชี้นำ ชี้ทาง เตือนสติหื้อเฮาบ่ดาย นะ บางทีเฮาก็ลืมเนาะ ศรัทธาเนาะ วันนี้วันหยังนะ โอ้ ลืมนะ บางทีนะ วันนี้วันศีลนะ โอ้ แต๊ลืมไปเหียนะ เนี่ย เถิงตะวาเนี่ย วันศีล นะ บางทีมันเยียะนั่นเยียะนี่เพลินไป มันก็ลืมนะ ศรัทธา อันนี้เฮาก็มาเตือนสติกั๋น นะ อาตมาก็บ่ใจ้ว่าบ่ลืมนะ ลืมแต่ว่าวันศีล กว่าจะออกรายก๋านทำวัตรสวดมนต์ทุกวันพระนะ ก็ลืมไปเหีย ก็บ่เป๋นหยังเนาะ เฮาก็ลืมก็แล้วไป พอดีมันเยียะหั้นเยียะนี่ มันมีงาน ตี้ก็ลืม เหมือนกับเฮาเนี่ย นะ ถ้าเฮาลืมเฮาก็ ว่าวันศีลพ่อง ลืมพ่อง ไปหั้นไปนี่ บางทีก็ลืมพ่อง วันนี้วันตี้หยังก็ลืมน่ะ บางทีน่ะ มันเป๋นธรรมดา ยิ่งวัยของเฮา สว ตังหลายเนี่ย โอ้ มันตึงหลงๆ ลืมๆ มันเป๋นธรรมดาน่ะ เปิ้นว่า 40 ลืมหน้า 50 ลืมหลังเนาะ 60 70 บ่ต้องอู้มันนะ นะ มันตึงลืม ผ่องบางทีก็เอาไว้นะ แว่นต๋าอันเน็บหน้าผากตั๋วเก่านี่แต๊ๆ ไปเซาะหาก็มีนะ มันลืม มันธรรมดานะ อันนี้ก็เป๋นเรื่องตี้เฮาจะต้องนำธรรมะนะ ย้อนกลับมานะ ย้อนกลับมาหาตั๋วเฮาหื้อได้นะ อันเนี้ยมาวิเคราะห์กับสามเณรนะ ตี้พระอาจ๋ารย์มาเล่าวันนี้นะ ว่า เออ สามเณรอายุ 7 ขวบสามารถเปลี่ยนใจ๋เจ้าโศกมหาราชได้นี่ก็แม่นจะธรรมดาเลยนะ ข้อคิดก๋านเปลี่ยนแปลงชีวิตของพระเจ้าโศกมหาราชนะ เฮาฮู้ ถ้าดูในประวัติศาสตร์เนี่ย พระเจ้าโศกมหาราชเนี่ยเป๋นจาใดเนี่ย เฮาฮู้ แม้แต่พระสงฆ์เนี่ยยังบ่กล้าเข้าไปเตสน์ เข้าไปใก้นะ แต่สามเณร 7 ขวบนี่มีความกล้าหาญชาญชัย มีความเด็ดเดี่ยว ขึ้นไปนั่งบัลลังก์กำมันแล้วก็เตสน์อะ หื้อโอวาทธรรมอะนะ เฮาจะว่าเตสน์ก็ได้ หื้อโอวาทธรรมก็ได้ หื้อข้อคิดธรรมก็ได้นะ มันว่าได้หลายอย่าง แต่ว่าเตสน์อย่างเดียวนะ ศรัทธาเนาะ มันก็สามารถอู้ได้หลายอย่าง เพราะนั้นนี่เฮาในฐานะตี้เป๋นจาวพุทธเนี่ยนะ พุทธก็หื้อพุทธแต๊ๆ นะ จะไปพุทธก้าในทะเบียนบ้าน จะไปพุทธก้าแขนในบัตรประชาชนนะ เวลามาวัด เฮาก็ต้องได้หยังกลับไปนะ เปิ้นมาวัดตั๋วมาวัด เปิ้นใส่ขาวก็ตั๋วก็ใส่ขาวมา แต่กลับไปบ้านได้หยังสักอย่างนะ อันนี้มันก็บ่ฮู้จะอธิบายจาใดนะ เพราะนั้นเฮาต้องได้ อย่างน้อยก็ได้ศีล ได้ทาน ได้หยังก็กลับไปก็ยังดี เออ ไปบอกลูกบอกหลาน โอ้ วันนี้ตุ๊เจ้าเปิ้นสอนเรื่องก๋านทำบุญเน่อ นี่ เปิ้นว่าบ่หื้อติดนะ กับของกิ๋นของตานนะ ตานแล้วก็ตานหื้อป่อย หื้อสวะ หื้อวาง หื้อละไว้นะ จะไปถามหาหั้นถามหานี่นะ นี่ต้องขออภัยนะศรัทธา บางทีบ่เข้าใจ๋เรื่องก๋านทำบุญ ไปถามนั่นน่ะ เอ๊ะ จื้อเฮาอะ มันได้ประกาศนะ มันเขียนกำเตื้อ มันจดกำเตื้อนะ บางทีก็ เออ แล้วโยมฮอมเต้าใดนะ 10 บาท โอ้ยเนาะ อ้าว เป๋นหยังโยม เดี๋ยวจดหื้อเนาะ เดี๋ยวประกาศหื้อ เนี่ย คือบางครั้งเนี่ย ในต๋ามหลักพุทธศาสนาเฮาเนี่ย ประกอบก๋านทำบุญก็คือก๋านเสียสละนะ อันนี้เฮาต้องเข้าใจ๋นะ ต้องเข้าใจ๋เสียสละ อย่าไปถาม อย่าไป ก๋านทำบุญเนี่ยมันอยู่ตี้ความเลื่อมใสศรัทธานะ อย่าไปถามนะ ทำก็คือทำ ทำต๋ามก๋ำลัง ถ้าเฮาบ่พร้อม เฮาก็บ่ต้องทำเตื้อนะ เอาต๋ามตี้เฮาพร้อม เอาต๋ามก๋ำลังของเฮาตี้มีเต้าใดนะ มี 100 อย่าไปทำ 100 นะ มีเงิน 100 อย่าไปทำบุญแหม 100 แล้วถามว่าโยมทำบุญแหม 100 แล้วจะเอาตี้ไหนมากิ๋นเนาะ เออ ถ้าเฮามีศรัทธาจริงๆ อะ มี 100 ก็ทำอย่า 20 นะ เอาไว้หื้อหลานพ่อง หื้อลูกพ่อง ไว้ซื้อกิ๋นพ่อง ไว้ดูแลตั๋วเก่าพ่อง แบ่งหื้อดีนะ จะไปทำบุญแหมหมดก็บ่มีอะ นะ บ่มีอะ เพราะนั้นต้องแบ่งหื้อดีนะ ทำบุญแล้วอย่าให้ครอบครัวเดือดร้อน ถ้าเฮาทำบุญแล้วเนี่ย หื้อครอบครัวเดือดร้อน ทะเลาะเบาะแว้งกั๋นก็บ่ต้องทำอะนะ ยังบ่เถิงเวลาตี้จะทำเตื้อนะ เพราะฉะนั้นเรื่องก๋านทำบุญเนี่ย เฮาต้องเข้าใจ๋นะศรัทธา อย่าไปเสียดายเนาะ นะ ทำแล้วก็ทำเลยนะ บ่ต้องไปเสียดาย บ่ต้องไปแยงหาจื้อหา ฟังหาเสียงประกาศนะ บ่ต้องไปเซาะหา ถ้าอันใจ๋มันจะไปติดกับตรงนั้นน่ะ นะ ต๋ายไปก็อยู่หั้นน่ะ ตี้เก่า ไปเซาะหาอยู่หั้นน่ะ เพราะนั้นเปิ้นว่าก๋านทำบุญในพุทธศาสนา เปิ้นว่าก๋านเสียสละ ก๋านหื้อทานนี่คือก๋านเสียสละนะ เสียสละนะ ถ้าเฮาพร้อมเฮาก็ทำ อย่าไปเสียดายมันนะ เต้าใดก็ว่าไปต๋ามนั้นน่ะนะ เปิ้นก็บ่ได้บังคับ เปิ้นก็บ่ได้ก๋ำหนดกฎเกณฑ์ว่าจะต้องทำเต้าใดนะ เฮามีเต้าใดเฮาก็ทำไปเต้าอั้นน่ะนะ ก๋านทำบุญ อันนี้คืออธิบายว่านะ เฮาต้องเข้าใจ๋เรื่องของธรรมะ เฮาฟังแล้วเฮาต้องเอาไปเก็บไปกึ๊ดไปปฏิบัตินะศรัทธาเนาะ บ่ใจ้ว่า โอ้ ตุ๊เจ้านี่อู้หยังจะได้แน่อี้นะ เออ เฮาก็บ่ว่า แล้วแต่พระสงฆ์เจ้าเปิ้นจะมีวิธีสอนจะใดอย่างใดก็แล้วแต่เปิ้นจะแนะนำชี้แนะจะใดก็ แล้วแต่วิธีของเปิ้นน่ะนะ แต่เรื่องของธรรมะของพระพุทธเจ้านี่ เป๋นเรื่องตี้สำคัญนะ เฮาเนี่ยอย่าไปทิ้ง อย่าไปขว้าง อาตมามาหันหมู่ศรัทธาญาติโยมตังหลายนะ ตี้ได้ติดต๋ามพระสงฆ์องค์เจ้าเนี่ย อันนี้มันเป๋นฮอกความเกิดความศรัทธาแต๊นะ เกิดความเลื่อมใสแต๊นะ ศรัทธาในพระรัตนตรัยของเฮาเนี่ยแต๊นะ ไปไหนไปทำบุญเนี่ยก็แบบต๋ามทุกครั้งอะ ต๋ามก๋ำลัง 10 บาท 20 บาท 100 200 ก็ว่าไปต๋ามก๋ำลังของเฮานะ ทำบุญน่ะ นะ บ่ต้องไปว่า โอ้ ทำนักทำน้อย ทำน้อยเฮาก็บ่ต้องไปอายนะ ศรัทธาญาติโยม ทำน้อย เปิ้นประกาศจื้อก็อาย เวลาทำบุญเนี่ยนะ ถ้าเฮาทำด้วยใจ๋อะ นักน้อยมันจะสำคัญนะ ถ้าเฮาทำด้วยใจ๋ของเฮา ของเฮาได้มาด้วยความบริสุทธิ์ใจ๋เนี่ย บางทีทำบุญน้อยจะได้อานิสงส์นัก นักกว่าทำบุญนักนะ นี่เฮาต้องเข้าใจ๋เรื่องก๋านทำบุญนะ เพราะฉะนั้นนี่ โดยสรุปแล้วเนาะ ค่ำคืนเนี่ย ก็ถือว่าเฮาได้ฟังเรื่องของสามเณรนะ เณรน้อย 7 ขวบนะ ได้หื้อโอวาทธรรมหรือแสดงธรรมแก่พระเจ้าอโศกมหาราช ได้ยังพระองค์เปลี่ยนจิตเปลี่ยนใจ๋ กลับก๋ายเป๋นนะ กษัตริย์ผู้ทรงธรรมนะ จากกษัตริย์ผู้ดุร้ายเป๋นกษัตริย์ผู้ทรงธรรม แล้วก็สอนหื้อเฮาเนี่ย หื้อมีสตินะ บ่ประมาทนะ หื้อครองคนด้วยความเมตต๋า แล้วก็ตี้สำคัญก็คือ เป๋นก๋านนะ หื้อเป๋นแบบอย่างนะ ตี้ดีหื้อกับคนทั่วๆ ไปตวย เหมือนกับสามเณรนิโครทะ หรือสามเณรนิโครธนะ หรือว่าต้นไทรเนี่ยนะ ตี้ได้สอนธรรม และก็จะได้ย้อนสอน